এক আদিবাসী নাবালিকাকে ধর্ষণের অভিযোগ উঠল এলাকারই এক কিশোরের বিরুদ্ধে। ঘটনায় গ্রেফতার অভিযুক্ত কিশোর। এই ঘটনায় ᱡᱚᱦᱟᱨ ᱜᱮ ᱥᱟᱱᱟᱢ ᱜᱟᱛᱮ ᱠᱚ, ᱪᱮᱫ ᱞᱮᱠᱟ ᱢᱮᱱᱟᱜ ᱯᱮ ᱛᱟᱵᱚᱱᱟ? ᱟᱥᱚᱜ ᱠᱟᱹᱱᱟᱹᱧ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ ᱯᱮᱭᱟ ᱟᱨ ᱤᱧ ᱦᱚᱸ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱤᱱᱟᱹᱧᱟ᱾ ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱟᱨᱦᱚᱸ ᱢᱤᱫᱴᱮᱡ ᱱᱟᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱱᱤᱭᱮ ᱛᱤᱧ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢᱮᱫ ᱯᱮᱭᱟ, ᱤᱧ ᱜᱮ ᱨᱚᱵᱤᱱ ᱴᱩᱰᱩ᱾ ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱛᱮᱦᱮᱧ ᱫᱚ ᱟᱨᱦᱚᱸ ᱢᱤᱫᱴᱮᱡ ᱟᱹᱰᱤ ᱫᱩᱠ ᱠᱷᱚᱵᱚᱨ ᱱᱤᱭᱮ ᱛᱤᱧ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱛᱚ ᱱᱚᱣᱟ ᱫᱩᱠ ᱠᱷᱚᱵᱚᱨ ᱟᱸᱡᱚᱢ ᱢᱩᱪᱟᱹᱫ ᱛᱟᱵᱚᱱᱟ ᱯᱮ, ᱛᱟᱨᱯᱚᱨᱮ ᱯᱮ ᱪᱟᱞᱟᱜᱼᱟ ᱱᱟᱦᱟᱜ, ᱠᱟᱨᱚᱱ ᱟᱹᱰᱤ ᱯᱨᱚᱭᱳᱡᱚᱱ ᱜᱮᱭᱟ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱫᱩᱠ ᱠᱷᱚᱵᱚᱨ ᱟᱸᱡᱚᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱫᱚ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱠᱚ, ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱱᱚᱣᱟ ᱫᱩᱠ ᱠᱷᱚᱵᱚᱨ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱩᱛᱛᱚᱨ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱤᱥᱞᱟᱢᱯᱩᱨ ᱛᱷᱟᱱᱟ ᱟᱨ ᱠᱩᱱᱫᱚᱨᱜᱟᱸᱣ ᱮᱞᱟᱠᱟ ᱨᱮᱱᱟᱜ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱛᱚ ᱚᱱᱟ ᱠᱩᱱᱫᱚᱨᱜᱟᱸᱣ ᱮᱞᱟᱠᱟ ᱨᱮ ᱱᱚᱝᱠᱟ ᱢᱤᱫᱴᱮᱡ ᱵᱟᱹᱲᱤᱡ ᱜᱷᱚᱴᱚᱱᱟ ᱜᱷᱚᱴᱟᱣ ᱠᱟᱱᱟ ᱜᱟᱛᱮ ᱠᱚ, ᱞᱟᱹᱭ ᱛᱮᱦᱚᱸ ᱞᱟᱡᱟᱣ ᱯᱟᱲᱟ ᱜᱮ ᱵᱩᱡᱷᱟᱹᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱠᱚ ᱞᱟᱡᱟᱣ ᱯᱟᱲᱟ ᱠᱟᱛᱮ ᱨᱮᱦᱚᱸ ᱟᱨᱦᱚᱸ ᱞᱟᱹᱭ ᱫᱚ ᱞᱟᱹᱠᱛᱤ ᱜᱮᱭᱟ, ᱦᱮᱸ ᱥᱮ ᱵᱟᱝ? ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱚᱱᱟᱜᱤᱧ ᱢᱮᱱᱫᱟ ᱡᱮ ᱚᱱᱟ ᱠᱩᱱᱫᱚᱨᱜᱟᱸᱣ ᱟᱨ ᱢᱤᱫᱴᱮᱡ ᱠᱩᱲᱤ ᱜᱤᱫᱽᱨᱟᱹ ᱢᱮᱱᱟᱭᱟ, ᱛᱚ ᱩᱱᱤᱭᱟᱜ ᱠᱩᱲᱤ ᱜᱤᱫᱽᱨᱟᱹᱣᱟᱜ ᱵᱚᱭᱮᱥ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ 9 ᱵᱚᱪᱷᱚᱨ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱠᱚ, 9 ᱵᱚᱪᱷᱚᱨ ᱵᱚᱭᱮᱥ ᱛᱟᱭ᱾ ᱟᱫᱚ ᱩᱱᱤ ᱥᱚᱸᱜᱮ ᱪᱮᱫ ᱜᱷᱚᱴᱚᱱᱟ ᱜᱷᱚᱴᱟᱣ ᱠᱟᱱᱟ, ᱱᱚᱝᱠᱟ ᱟᱹᱰᱤ ᱵᱤᱥᱟᱞ ᱱᱟᱦᱟᱪᱟᱨ ᱦᱩᱭ ᱠᱟᱱᱟ ᱩᱱᱤ ᱥᱟᱶᱛᱮ᱾ ᱛᱚ ᱩᱱᱤ ᱥᱚᱸᱜᱮ ᱚᱠᱚᱭᱮ ᱱᱟᱦᱟᱪᱟᱨ ᱟᱠᱟᱫᱼᱟ? ᱛᱚ ᱩᱱᱤ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱚᱵᱩᱡᱽ ᱥᱚᱨᱠᱟᱨ ᱵᱚᱞᱮ ᱢᱤᱫᱴᱮᱡ ᱵᱟᱝᱜᱟᱞᱤ ᱠᱚᱲᱟ ᱠᱟᱱᱟ᱾ ᱦᱮᱸ ᱜᱟᱛᱮ ᱠᱚ, ᱴᱷᱤᱠ ᱜᱮᱯᱮ ᱟᱸᱡᱚᱢ ᱮᱫᱟ, ᱥᱚᱵᱩᱡᱽ ᱥᱚᱨᱠᱟᱨ᱾ ᱥᱚᱵᱩᱡᱽ ᱥᱚᱨᱠᱟᱨ ᱫᱚ ᱦᱚᱲ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱᱟᱭ, ᱛᱚ ᱩᱱᱤ ᱫᱚ ᱫᱤᱠᱩ ᱠᱟᱱᱟᱭ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱠᱚ, ᱛᱚ ᱱᱩᱭ ᱱᱚᱝᱠᱟ ᱱᱟᱦᱟᱪᱟᱨ ᱮ ᱠᱟᱹᱢᱤ ᱠᱮᱫᱟ ᱟᱨ ᱩᱱᱤ ᱫᱟᱹᱲ ᱯᱷᱟᱨᱟᱠ ᱮᱱᱟ, ᱚᱠᱟ ᱥᱮᱫ ᱪᱟᱞᱟᱣ ᱮᱱᱟ, ᱥᱮᱸᱫᱽᱨᱟ ᱛᱮᱦᱚᱸ ᱵᱟᱠᱚ ᱧᱟᱢᱮ ᱠᱟᱱᱟ᱾ ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱚᱱᱟᱜᱤᱧ ᱢᱮᱱᱟ, ᱟᱨ ᱱᱩᱭ ᱜᱤᱫᱽᱨᱟᱹ ᱡᱮ ᱱᱚᱝᱠᱟ ᱱᱟᱦᱟᱪᱟᱨ ᱦᱩᱭᱱᱟ, ᱱᱟᱦᱟᱪᱟᱨ ᱠᱟᱛᱮ ᱡᱮ ᱩᱱᱤ ᱠᱩᱲᱤ ᱜᱤᱫᱽᱨᱟᱹ ᱨᱮᱱ ᱯᱚᱨᱤᱵᱟᱨ ᱨᱮᱱ ᱦᱚᱲ ᱡᱚᱠᱷᱚᱱ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱠᱚ ᱤᱫᱤ ᱠᱮᱫᱮᱭᱟ, ᱛᱚ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱨᱮ ᱩᱱᱠᱩ ᱪᱮᱫ ᱠᱚ ᱢᱮᱱᱫᱟ ᱟᱨ ᱵᱷᱚᱨᱛᱤ ᱠᱚ ᱦᱟᱛᱮ ᱠᱟᱱᱟ ᱥᱮ ᱵᱟᱠᱚ ᱦᱟᱛᱮ ᱠᱟᱱᱟ, ᱛᱚ ᱪᱚᱞᱚ ᱛᱟᱦᱚᱞᱮ ᱚᱱᱟ ᱵᱚᱱ ᱧᱮᱞ ᱧᱚᱜ ᱠᱟᱜ ᱞᱮᱜᱮ ᱛᱷᱚᱲᱟ, ᱛᱟᱨᱯᱚᱨᱮ ᱱᱟᱦᱟᱜ ᱵᱷᱤᱰᱤᱭᱳ ᱞᱟᱦᱟ ᱥᱮᱫ ᱵᱚᱱ ᱜᱟᱯᱟᱞ ᱢᱟᱨᱟᱜᱼᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱠᱚ᱾ এটা মানে যিনি যে ডাক্তার ছিলেন, ডিউটি অফিসার যিনি ছিলেন হাসপাতালে, তিনি কেন ভর্তি নিলেন না? চিকিৎসার ব্যাপারটা কি তার পক্ষে কি সম্ভব ছিল না? যদি নাই বা থাকতো, তার আগে ভর্তিটা নেওয়া উচিত ছিল আমার মতে। এখন আপনারা কি ভাবছেন সেটা আপনাদের ব্যাপার। তো ওইটাও আমরা সুপারের কাছে আমরা জবাব নেব, কেন ভর্তি নিলেন না ডাক্তার। আর এই যে প্রশাসন, আমরা সবাই জানি, সব বড় বড় বোর্ডে দেখি পুলিশ নাকি আমাদের বিপদের বন্ধু, তাই তো? কিন্তু 2 দিন ধরে ওই বাচ্চা মেয়েকে এই থানায় আসো, অমুক জায়গায় নিয়ে যাও, আবার আসো, বসিয়ে রাখা। আর ওর তো পরিস্থিতি যেটা আমি শুনলাম, আমি ছিলাম না, আমি শিলিগুড়িতে ছিলাম, আজকে বাড়ি আসার পরে আমি খবরটা শুনলাম। মেয়েটার পরিস্থিতি খুবই খারাপ। জাতি বিদ্বেষ আসুক, সবাই আমরা এক জায়গায় বাস করি, করব, তবে সেই সাজাটা যেন, সঠিক সাজা যেন পায়। ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱧᱮᱞ ᱠᱮᱫ ᱛᱟᱵᱚᱱᱟᱯᱮ ᱡᱮ ᱚᱠᱟ ᱞᱮᱠᱟ ᱱᱩᱭ ᱠᱩᱲᱤ ᱜᱤᱫᱽᱨᱟᱹ ᱥᱚᱸᱜᱮ ᱜᱷᱚᱴᱱᱟ ᱜᱷᱟᱴᱟᱣ ᱠᱟᱱᱟ, ᱪᱮᱫ ᱞᱮᱠᱟ ᱱᱟᱦᱟᱪᱟᱨ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱛᱚ ᱮᱢᱚᱱ ᱚᱵᱚᱥᱛᱷᱟ ᱦᱩᱭ ᱠᱟᱱᱟ ᱜᱟᱛᱮ ᱠᱚ, ᱩᱱᱤ ᱢᱟᱱᱮ ᱵᱟᱝ ᱡᱩᱛᱩᱜ ᱠᱟᱱ ᱛᱟᱭᱟ ᱛᱟᱲᱟᱢ ᱜᱮ, ᱵᱟᱨ ᱯᱮ ᱦᱚᱲ ᱢᱤᱞᱮ ᱛᱮ ᱱᱩᱠᱩ ᱛᱟᱲᱟᱢ ᱦᱚᱪᱚᱭᱮᱫᱮ ᱠᱟᱱᱟ ᱠᱚ, ᱡᱚᱨᱢᱚᱨ ᱛᱮ ᱮᱢᱵᱩᱞᱮᱱᱥ ᱨᱮᱠᱚ ᱫᱮᱡ ᱠᱮᱫᱮᱭᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱠᱚ, ᱪᱚᱞᱚ ᱛᱟᱦᱞᱮ ᱞᱟᱦᱟ ᱥᱮᱫ ᱵᱚᱱ ᱧᱮᱞ ᱠᱟᱜ ᱞᱮᱜᱮ ᱛᱷᱚᱲᱟ ᱜᱟᱱ᱾ শনিবারে দুপুর 2:30টার দিকে 9 বছরের মেয়ের সাথে কুন্দরগাঁও, গ্রামের নাম কুন্দরগাঁও, 9 বছরের মেয়ের সাথে রেপ হয়েছে। সবুজ সরকার নামে ছেলেটা রেপ করছে এবং মেয়েটা রেপ হওয়ার পরে বেহুঁশ ছিল। তো তখন সে সেই মুহূর্তে কিছু বাড়ির গার্জেনদের বলতে পারে নাই, পরবর্তীতে বাড়ির গার্জেনকে জানায়। তো গতকালকে তাকে ইসলামপুর মহকুমা হাসপাতালে নিয়ে আসা হয়, হসপিটালে ভর্তি নেয়নি ইসলামপুর মহকুমা হাসপাতাল, এবং তারপরে প্রশাসনের কাছে এখানে নিয়ে আসা হয়। এখান থেকে এখানে কিছুক্ষণ বসিয়ে রাখা হয়। বসিয়ে রাখার পরে তাদেরকে প্রতিশ্রুতি দেওয়া হয় যে তোমরা বাড়ি ফিরে যাও, তারপরে আগামীকাল আমরা কি করতে হবে দেখতেছি। তো আজকে ওরা আবার ইসলামপুর থানায় এসছে এবং এসে তাদেরকে, তারা 8টা 9টার দিকে ঢুকে গেছে। তো ঢুকে যাওয়ার পরে এখানে আমি 10টার দিকে আসি, আসে দেখি যে মেয়েটাকে ভিতরে ডিউটি রুমে বসাই রাখা হয়েছে এবং তার কিছুক্ষণ পরে মেয়েটাকে যখন আমরা এখানে পৌঁছানোর পরে কিছুক্ষণ পরে মেয়েটাকে হসপিটালে নিয়ে যায়। সেই মুহূর্তে আমরা দেখলাম মেয়েটা হাঁটতে পারতেছে না, তার শারীরিক পরিস্থিতিটা খুবই খারাপ এবং এমন পরিস্থিতি খারাপ যে মেয়েটা দুই তিনজন লাগতেছে তাকে ধরে গাড়িতে তুলে দেওয়ার জন্য। তো এই পরিস্থিতিতে ইসলামপুর মহকুমা হাসপাতাল কেন ভর্তি নেয়নি? দুই দুইটা হাসপাতালে নিয়ে যাওয়া হয়েছে, দুই দুইটা হাসপাতালেই তাকে ওখানে ভর্তি নেওয়া হয় না। এবং আমরা এটাই জানতে চাই যে আজকে ইসলামপুরে মহকুমা হাসপাতালে এত বড় ইসলামপুরে একটা ঘটনা ঘটে গেছে, একটা মেয়ের সাথে এই ঘটনা ঘটে গেছে, তার শারীরিক পরিস্থিতিটা ভালো না, তো ভর্তিটা কেন নিল না? ট্রিটমেন্ট প্রথম যে একটা কোনো ব্যক্তি জখম হলে হসপিটালে আসলে প্রথম তার ট্রিটমেন্ট ব্যবস্থা নেওয়া হয়, তো তার সাথে ট্রিটমেন্ট ব্যবস্থা কেন নেওয়া হয়নি, এটাই আমাদের সুপারের সাথে আমাদের জানার বিষয় এবং ইসলামপুর পুলিশ প্রশাসনের কাছেও আমাদের জানার বিষয় যে মেয়েটাকে ইসলামপুর থানায় কেন বসিয়ে রাখা হচ্ছে। এই ঘটনা ঘটনা আজকে, গত শনিবারে ঘটছে, তারপরেও এই পরিস্থিতিতে এখনো মেয়েটা ট্রিটমেন্ট আজকে শুরু হয়েছে। তো খুব জঘন্যতম বিষয় এটা। আমরা খুব ধিক্কার জানাই ইসলামপুর মহকুমা সুপারকে ধিক্কার জানাই এবং প্রশাসনের দিক থেকে অনেকটা গাফিলতি রয়েছে, কারণ মেয়েটাকে প্রশাসন জানে যে মেয়েটার সাথে কি হয়েছে না হয়েছে, তারপরেও যে ইসলামপুর থানায় তাকে বসিয়ে রাখা হচ্ছে, এটাই আমরা বুঝতে পারতেছি না যে কেন ওর সাথে এরকম হচ্ছে। যাতে শারীরিক পরিস্থিতিটা সবার আগে ট্রিটমেন্টের প্রয়োজন, সেই ট্রিটমেন্টটা ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱯᱷᱟᱭᱱᱟᱞ ᱯᱮ ᱧᱮᱞ ᱠᱮᱫᱟ ᱡᱮ ᱜᱷᱚᱴᱱᱟ ᱨᱮ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮ ᱪᱮᱫ ᱪᱤᱠᱟᱹᱣ ᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ, ᱟᱨ ᱤᱥᱞᱟᱢᱯᱩᱨ ᱛᱷᱟᱱᱟ ᱨᱮ ᱟᱨ ᱱᱚᱣᱟ ᱠᱩᱱᱫᱚᱨᱜᱟᱸᱣ ᱮᱞᱟᱠᱟ ᱨᱮ ᱪᱮᱫ ᱪᱤᱠᱟᱹᱜ ᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ, ᱟᱨ ᱜᱚᱴᱟ ᱫᱤᱥᱚᱢ ᱨᱮ ᱱᱚᱝᱠᱟ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ, ᱠᱩᱱᱫᱚᱨᱜᱟᱸᱣ ᱵᱚᱞᱮ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱛᱚ ᱜᱚᱴᱟ ᱫᱤᱥᱚᱢ ᱨᱮ ᱱᱚᱝᱠᱟ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱟᱱ ᱜᱮᱭᱟ ᱯᱮ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱥᱚᱢᱟᱡᱽ ᱫᱚ ᱛᱤᱱᱟᱹᱜ ᱞᱟᱛᱟᱨ ᱧᱩᱨᱦᱟᱹ ᱪᱟᱵᱟᱣ ᱠᱟᱱᱟ ᱟᱨ ᱧᱩᱨᱦᱟᱹ ᱪᱟᱵᱟᱣ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱯᱞᱟᱥ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱟᱱ ᱜᱮᱭᱟ ᱯᱮ ᱟᱵᱚ ᱮᱢᱚᱱ ᱱᱟᱦᱟᱪᱟᱨ ᱦᱩᱭᱩᱜᱚᱜ ᱠᱟᱱᱟ, ᱮᱢᱚᱱ ᱠᱚ ᱚᱵᱚᱦᱮᱞᱟᱭᱮᱫ ᱵᱚᱱᱟ ᱡᱮ ᱟᱵᱚ ᱪᱮᱛᱟᱱ ᱛᱮ ᱟᱨᱦᱚᱸ ᱮᱴᱟᱜ ᱮᱴᱟᱜ ᱡᱟᱹᱛᱤ ᱦᱚᱸ, ᱪᱷᱟᱹᱛᱤᱠ ᱡᱟᱹᱛᱤ ᱦᱚᱸ ᱟᱵᱚ ᱪᱮᱛᱟᱱ ᱨᱮ ᱱᱟᱦᱟᱪᱟᱨ ᱠᱚ ᱠᱟᱹᱢᱤᱭᱮᱫᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱠᱚ, ᱛᱚ ᱭᱟᱨ ᱜᱟᱛᱮ ᱠᱚ, ᱱᱚᱣᱟ ᱧᱮᱞ ᱠᱟᱛᱮ ᱪᱮᱫ ᱞᱮᱠᱟ ᱯᱮ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱮᱫᱟ? ᱟᱯᱮᱭᱟᱜ ᱚᱯᱤᱱᱤᱭᱚᱱ ᱪᱮᱫ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱚᱢᱮᱱᱴ ᱵᱚᱠᱥ ᱨᱮ ᱚᱵᱚᱥᱥᱳᱭ ᱯᱮ ᱵᱟᱲᱟᱭ ᱦᱚᱪᱚᱧᱟ, ᱥᱟᱹᱨᱤ ᱪᱮᱫ ᱠᱟᱱᱟ ᱱᱟᱥᱮ ᱪᱮᱫ ᱠᱟᱱᱟ᱾ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱠᱚ, ᱪᱚᱞᱚ ᱛᱟᱦᱚᱞᱮ ᱛᱮᱦᱮᱧᱟᱜ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮᱫᱚ ᱤᱱᱠᱟ ᱜᱮ᱾ ᱢᱟ ᱛᱟᱦᱚᱞᱮ ᱱᱤᱭᱟᱹ ᱠᱚ ᱢᱮᱱ ᱠᱟᱛᱮ ᱜᱮ ᱡᱚᱦᱟᱨ᱾